BMW 모토라드 대전 알라인티 스크램블러 계약 및 언박싱 해보도록 하겠습니다. 너 혼자 가면 심심하니까 나의 불알 친구인 소철이를 데리고 가보도록 하겠습니다. 여기는 유곡동의 그레이빌리지라는 카페 저희가 기다리고 있네요. 와, 2시간 48분. 2,000 years later. 길 없을 것 같은데 여기? 아, 차로 막혔다 이거. 어디지? 여긴가? 차 들어갈 수 있나? 들어갈 수 있네. 오, 이거지 느낌. BMW 모토라드 대전 입성. 박스가 어느 걸까? 알라인티 스크램블러. 그냥 올라타셔도 돼요. 괜찮아요. 올라타셔도 돼요.
2,000 years later.